মুরুব্বি অল, ওয়াবি সুন্নির হইজ্জা গইত্তে গইত্তে চুল দাড়ি সাদা গরি ফেলাইলা, চোগর বোঁর ফাগাই ফেলাইলা, হাম তো ন গরিলা, হইজ্জা ফসাদ বাদ দঅ গই, মসইদত্তুন বাড়িত যাইতো লাইগ্গন। ওয়াবি সুন্নির গফ ন মারি, বই বই এরে আল্লার পয়গাম্বরর উঅর দরুদ শরীফ ফরো না। বাড়িত্তুন যাইবার সতি হাতত উগ্গুয়া তসবি লইয়েরে ফরো না, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবা একেবারে সংক্ষিপ্ত দরুদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লার পয়গাম্বরে বয়ান ফরমার, আঁর যে উম্মত দূরত থাই আঁর উঅর দরুদ পাঠ গরিবো, উম্মত যিবায় ফরিগে, 1 নম্বরত ইবার নাম লেইবো, 2 নম্বরত ইবার বাফর নাম লেইবো, 3 নম্বরত ফরিগে দে জাগা ইয়ানর নাম লেইয়েরে হাবসিন বেগ্গিন প্রত্যেক সোমবার এবং বিশিদবারে রওজায়ে পাকত লই যাইয়েরে ফেরেশতা অলে আল্লার পয়গাম্বরর হাতর মইধ্যে জমা দিবো। সুবহানাল্লাহ। خود خدا کہتا ہے صلوا، پھر بھی انتم غافلون۔ خود خدا کہتا ہے صلوا، پھر بھی انتم غافلون۔ مومنو واجب ہے تم پر، افعلوا ما تؤمرون۔ مومنو واجب ہے تم پر، افعلوا ما تؤمرون۔ আল্লার পয়গম্বরে ফরমাদ্দে, উম্মত, দূরত্তু থাই হনিক্যা যদি আঁর হাছে সালাম ফোঁছাইয়্যো, দরুদ ফরিগিয়ো, ফেরেশতা অলে আনি আঁর এডে ফোঁছাই দিবো। আমার রওজার সামনে আইয়েরে যদি তুঁই আঁরে সালাম দিয়ো দে অয়, আঁই নিজর হানে ফুনি। সুতরাং এ হতা প্রমাণ অইয়্যে আল্লার পয়গম্বরর বেয়াফারে আঁরা কি হইয়ুম? আঁরার নবী মুর্দা নবী নয়। খোদার কসম, আঁরার নবীরে মুর্দা ন হই, আগেও ন হই, এহনো ন হইর, সামনেও ন হইয়ুম। মানুষ অলরে মিথ্যা অফবাদ ন দিয়ো, মানুষ অলরে মিছা এলজাম ন লাগাইয়ো। আল্লার পয়গম্বর অইয়্যে দে জীবিত, আঁরার নবী জিন্দা নবী। 2 নম্বর, আল্লার পয়গম্বর রওজায়ে পাকর মইধ্যে জীবিত অবস্থাত আছে। মানুষ যেত্তে বাবুস সালামদি ঢুকিয়েরে যাইয়েরে সালাম দে, আল্লার পয়গম্বরে সাথে সাথে সালামর জবাব দে। সুবহানাল্লাহ। আল্লাহ পাক রব্বুল আলামিন পৃথিবীত যত নবী রসুল ফাটাইয়্যে, সঠিক সংখ্যা আল্লাহ ছাড়া আর কেউ ন জানে। যত নবী রসুল আল্লায় দুনিয়ার মইধ্যে ফাটাইয়্যে, সমস্ত নবী অলর শ্রেষ্ঠ নবী আঁরার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। শ্রেষ্ঠত্বর বিভিন্ন হারন আছে। কি হারনে অইন্যাইন্য নবীর চাইতেও আঁরার নবী শ্রেষ্ঠ, তার এক্কান উজ্জ্বল দৃষ্টান্ত অইয়্যে দে মেরাজ। তার এক্কান উজ্জ্বল দৃষ্টান্ত মেরাজ। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সমস্ত নবী অলত্তুন শ্রেষ্ঠ। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সমস্ত নবী অলর ইমাম। তার এক্কান জ্বলন্ত প্রমাণ অইয়্যে দে মেরাজ। তার এক্কান জ্বলন্ত প্রমাণ। ও মাতো ন? মেরাজ। অইন্যাইন্য বিভিন্ন নবী অলরে আল্লায় মেরাজ গরাইয়্যে। আঁরার নবীরও মেরাজ অইয়্যে। বেশ কম কি? সমস্ত নবী অলর মেরাজ বেগ্গিন একত্রিত গরিয়েরে এক্কান মেরাজ আল্লায় বানাইয়্যে, ইয়ান অইয়্যে দে আঁরার নবীর মেরাজ। সমস্ত নবী অলর মেরাজ বেগ্গিন আঁরার নবীর এক মেরাজর ভিতরে ফাআ যায়। এতল্লা হযরত বুখারী সাহেব হুজুর রহমতুল্লাহ আলাইহি আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মেরাজর নাম দিয়ে দে সুপার মেরাজ। কি মেরাজ? সুপার মার্কেট চিনন না? সুপার মার্কেটর মইধ্যে বেগ্গিন ফাআ যায়। এতল্লা মার্কেট ইয়ানর নাম কি? Super market. আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মেরাজর ভিতরে অইন্য সমস্ত নবীর মেরাজ বেগ্গিন ফাআ যায়, এতল্লা আঁরার নবীর গান সুপার মেরাজ। আঁরার নবীর গান সুপার মেরাজ। আদম আলাইহিস সালামর মেরাজ অইয়্যে দে উঅরত্তুন নিচে লামন। আদম আলাইহিস সালামর মেরাজ উঅরত্তুন নিচে লামন। ঈসা আলাইহিস সালামর মেরাজ নিচত্তুন উঅরে যন। ইব্রাহিম আলাইহিস সালামর মেরাজ আগুনর ভিতর। ইউনুস পয়গাম্বরর মেরাজ ফানির ভিতর। মুসা পয়গাম্বরর মেরাজ ফাআরর উঅর, তুর ফাআরত। সুলাইমান পয়গাম্বরর মেরাজ বাতাসত। হয়তো এই বিভিন্ন নবী অলর যেই মেরাজ অইয়্যে, ইন বেগ্গিনরে একত্রিত গরিয়েরে আল্লাহ এক্কান মেরাজ সংগঠিত গরাইয়্যে, সেই মেরাজর নাম অইয়্যে দে আঁরার নবীর মেরাজ। ঘুমত অইয়্যে দে নে চেতনত অইয়্যে দে? বেগ্গুন ওয়াবি নে হন এডে? আশ্চর্য কথা। ও নবীর মেরাজ জাগ্রত অবস্থাত চেতনত অইয়্যে নাকি ঘুমন্ত অবস্থাত অইয়্যে দে? জাগ্রত অবস্থাত চেতনত অইয়্যে দে। সশরীরে জাগ্রত অবস্থাত আঁরার নবীর মেরাজ অইয়্যে। এ হতান আঁরা হইর নে ন হইর? ন মাতো। আঁরার নবীর মেরাজ ঘুমত ন। ঘুমর মইধ্যে অনেকবার মেরাজ অইয়্যে। আঁরার নবীর মেরাজ, যেই মেরাজর আলোচনা সূরায়ে বনি ইসরাইলর 15 নম্বর ফারার প্রথম নম্বর আয়াতত বর্ণিত আছে, এই মেরাজ ঘুমত ন, চেতনত অইয়্যে দে, রুহানি ভাবে ন, জাগ্রত অবস্থাত অইয়্যে দে, সশরীরে। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মেরাজ শরীফর ঘটনা আল্লায় কোরআন শরীফর মইধ্যে যেত্তে বর্ণনা গরের, প্রথম উগ্গা শব্দ হইয়্যে দে সুবহান। কি হইয়্যে দে? হনো এক্কান আশ্চর্য হবর ফুনিলে কি হয় দে? সুবহানাল্লাহ। এক্কান আশ্চর্য হতা হইয়েরে মাইনষে হয় দে, ও সুবহানাল্লাহ হয় না, ন হয়? তো আশ্চর্য অইবো দে হঁত্তে, জাগ্রত অবস্থাত সশরীরে গেলে, ঘুমত গেলে ইয়ান আশ্চর্য ন। উগ্গা মানুষ যদি এন হয়, হদে আঁই বোয়াইল্যা, ইয়ান হন ফারা হয় দে ও? শুধু বোয়াইল্যা না? বোয়ালিয়াত্তুন রাতিয়া 12টা বাজে আমেরিকা গেইয়্যি, আবার 12টা 10র মইধ্যে বোয়াইল্যা আই গেইয়্যি। তো মাইনষে হইবো দে ঘরত হইত্তারে না? কি হইবো দে? ঘরত হইত্তারে না মানে তুই ফঅল অইয়্যিস যে ঘরত জানে না হইবো দে। ইন উগ্গা ফঅলে হইবো দে না। তুই রাইতর 12টা বাজে বোয়াইল্যাত্তুন আমেরিকা হডে যর দে? রুস্তম আর যাইত ফারিবি নে? হদে ন, ন, ঘুমত গেইয়্যি দে। ও, ইয়ান হস না তুই এডে। ঘুমত তুই আমেরিকা ন, রাশিয়াত দে ফোঁয়ারে যাগই না, ইয়ান এত আশ্চর্য ন। আশ্চর্য অইবো দে হঁত্তে, অল্প টাইমত যদি দীর্ঘ সফর গরিয়েরে আইয়্যে, সশরীরে চেতনত, ইয়ান আশ্চর্য অইবো দে, ঘুমর গান আশ্চর্য নয়। আল্লায় সর্বপ্রথম সুবহান শব্দ ইবা হই এক হতার মিক্কা ইঙ্গিত দেদ্দে, নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যেই মেরাজ অইয়্যে, ঘুমত অইয়্যে দে নয়, রুহানি ভাবে অইয়্যে দে নয়, জাগ্রত অবস্থাত অইয়্যে, সশরীরে অইয়্যে, ইয়ান আশ্চর্য দেই, আল্লায় সর্বপ্রথম হদ্দে সুবহান। কি হইয়্যে দে? সুবহান। তইলে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মেরাজ, কোরআনত বর্ণিত যেই মেরাজর হতা, ইবা সশরীরে অইয়্যে দে। হঁত্তে অইয়্যে? আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বয়স যেত্তে 51 বছর 8 মাস 20 দিন অইয়্যে। হ বছর? এডে কি দুয়ারে ফুসার লই ন ফারে বছর? হুজুর, ন ফারে? ও অনর তো হানি ইয়ান বেকুয়াই লাগের না? এক্কা ফুসার লইদ্দে। আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মেরাজ অইয়্যে দে, রসুলর বয়স যেত্তে 51 বছর 8 মাস 20 দিন অইয়্যে। হতা ইন তবকা তবকা ইন মনত ন রাইলে এনা ফুনিয়েরে গেলাম মই, উডা মেরাজর ওয়াজ গরি গেইয়্যে দে। তো মেরাজ রসুল হ বছরত গেইয়্যে দে, ইয়ান ন জানি। এনে নাকি বিরিয়ানি হাই আগে লিখে দিয়ে। ও হ বছরত? হ হ মাস, হদিন? রজব মাসর প্রসিদ্ধ মত অনুযায়ী 27 তারিক্কা রাইত, সোমবারগা রাইত, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উম্মে হানির বাড়ির মইধ্যে শয়ন অবস্থাত, শুয়া অবস্থাত, এই অবস্থাত জিবরাইল, মিকাইল দুইজন ফেরেশতা আল্লাহর পক্ষত্তুন আইস্যে। জিবরাইলর ফোঁয়ারে 70,000 ফেরেশতা, মিকাইলর ফোঁয়ারে 70,000, 1,40,000 ফেরেশতার বহর লই রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেই জাগাত ঘুমন্ত অবস্থাত আছে, ইয়ানত আইয়েরে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পা মুবারকর আঙ্গুল মুবারক ধরিয়েরে নাড়া দিয়ে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জাগ্রত অই গিয়ে। ও মারে জিবরাইল, যোগাযোগ মন্ত্রী, তুঁই কি এতন রাতি এডে? হদ্দে আল্লায় ফাটাইয়ে দে। ও কিয়ল্লা? হদ্দে আল্লায় আজিয়া অনরে আরশে আজিমর প্রধান অতিথি বানাইয়েরে আসমানর সমস্ত বাসিন্দা অলর চাহিদা পূরণ গরিবল্লাই, তারারে এক্কা খুশি গরিবল্লাই আল্লায় অনরে আরশে আজিমর প্রধান মেহমান বানাইয়ে। সুবহানাল্লাহ। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জাগ্রত অই উইট্টে। বিদেশ যাইবার আগে উগ্গা medical check up গরা ফরে, ন? ফরে না? এহন medical check up গরাইবল্লাই জিবরাইল অইয়ে দে ডাক্তর, মিকাইল অইয়ে দে হেলপার, হাসপাতালর নাম অইয়ে দে জমজম। হাসপাতালর নাম? চগরি এক্কান আছে দে ইয়ান? না, জমজম কূপ। ইয়ত লই যাই জিবরাইল আলাইহিস সালাম, মিকাইল আলাইহিস সালাম দুনুজনে রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এই গর্দনার নিচেদি যিবা গাত আছে ইয়া, ইয়ত্তুন অইতে ধরিয়েরে এভাবে নাভি ফইয্যন্ত ফারি ফেলাইয়ে। ইবারে আরবিত হয় দে শক্কে সদর, ফারসিত হয় দে সিনা চাক, বাংলাত হয় দে বক্ষ বিদারণ। ইন উগ্গুয়া ন বুঝো ন নে, বেগ্গুনে বুঝিবল্লা কুদরতি অপারেশন হয়। ও কি? কুদরতি অপারেশন। এই কুদরতি অপারেশন ইবা আঁরার নবীর ফুরা জিন্দেগিত হবার অইয়ে? এই কে, না হলিবে কে? হবার? কুদরতি অপারেশন আঁরার নবীর ফুরা জিন্দেগিত হবার অইয়ে? চাইরবার। একবার অইয়ে দে বাল্যকালে, ফোয়াহালে, আরেকবার অইয়ে দে যৌবনকাল শুরু অইবার আগে, আরেকবার ওহী নাজেল অইবার আগে, আরেকবার মেরাজর ভ্রমণ গরিবার আগে। চাইরবার আঁরার নবীর কুদরতি অপারেশন গরি, ভিতরে যত কিছু আছে, ইন বেগ্গিন বাইর গরি, জমজমর ফানি দি ধুইয়েরে, আল্লাহর পক্ষত্তুন স্পেশাল এলম, নূর, হেকমত, ইন দিয়েরে, আল্লায় আবার পরিপূর্ণভাবে ফেরেশতার মাধ্যমে আবার সিলাই গরি দিয়ে, ইবারে হয় দে কুদরতি অপারেশন। বাল্যকালে একবার গরি গিয়ে, কিয়া? আঁরার নবীর জীবন ইয়ান, বাল্যকাল জীবন পবিত্র বানাইবল্লাই। যৌবনকাল শুরু অইবার আগে একবার গরি গিয়ে, কিয়া গরি গিয়ে? যৌবনকাল পবিত্র বানাইবল্লাই। ওহী নাজেল অইবার আগে আরেকবার গরি গিয়ে, কিয়া গরি গিয়ে? ওহী অইয়ে দে ভারী জিনিস, এই ভারী ইবা সইজ্য গরিত ফারিবল্লাই। মেরাজর আগে আরেকবার গরি গিয়ে, কিয়া গরি গিয়ে? মেরাজর এই ভ্রমণ ইয়ানর হষ্ট সইজ্য গরিত ফারিবল্লাই। চাইরবার নবীরে কুদরতি অপারেশন গরি গিয়ে। এরফরে অপারেশন শেষ। উগ্গুয়া সওয়ারি আইন্যে, ইসমুহু বুরাক, ইবার নাম, ইসমুহু বুরাক নয়, ইসমুহু মানে ইবার নাম, ইবার নাম বুরাক। লৌনুহু আবিয়াজ, রং অইয়ে দে সাদা। জিসমুহু কাজিসমিল ফারাস, শরীল অইয়ে দে ঘুড়ার মতো। কাওয়াইমুহু কাকাওয়াইমিল বাঈর, গঠন অইয়ে দে উডর মতো। সুরআতুহু মাদ্দা বসরিহি, ইবা হদ্দুর যায় এক ফালে, হদ্দে প্রতি কদমে 86 লক্ষ কিলোমিটার যায়। এমন দ্রুত বেগ, এক সওয়ারি বুরাক আনি রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সওয়ার গরাই লই যার গই, জাত আছে। হদ্দুর যঅনর ফরে ফিছদ্দিত্তুন উগ্গুয়া বুড়ি মাইয়াফোয়াই নতুন জর্জেট শাড়ি ফিন্দি ফিছদ্দিত্তুন ডাক মারের, "ইয়া মুহাম্মদ, ও মুহাম্মদ।" ডাক মারানোর সাথে সাথে আল্লাহর পয়গম্বর ফিছে ফিরিবল্লাই চাইয়ে, জিবরাইলে হদ্দে, "হুজুর, ন ফিরগন, সামনে যাত থাহন।" আরেক্কা হদ্দুর গেইয়ে, যাইয়েরে দেহেদ্দে উগ্গুয়া বয়স্ক মানুষ, একেবারে দুর্বল, হাঁফের, ইবা আইয়ো ফিছদ্দিত্তু ডাক মারি গিয়ে, "ইয়া মুহাম্মদ, ও মুহাম্মদ।" ডাক মারানর ফরে আল্লার পয়গম্বরে আবার ফিছে ফিরতো চাইয়ে। জিবরাইলে হদ্দে, "ন ফিরগন, সামনে যাত থাহন।" সামনে যাতেই আছে। হদ্দুর যাই জিবরাইলে হদ্দে, "হুজুর, জাগা ইয়ানত এক্কা গরি লামন।" হদ্দে, "কিয়া? ইয়া হন জাগা?" হদ্দে, "ইবা অইলদে তুর ফার।" ইবা কি ফার? এই ফার ইবার মইধ্যে এরি আল্লায় মুসা আলাইহিস সালামল্লা সরাসরি হতা হইয়ে দে ফার ইবাত। ইবা এনে ছোড দে, ইবার মর্যাদা আল্লার হাঁছে অনেক বেশি। সুবহানাল্লাহ। أقل جبال الأرض طور وإنه، أقل جبال الأرض طور وإنه لأعظم عند الله قدرا ومنزلا، لأعظم عند الله قدرا ومنزلا. ইয়ত এক্কা গরি অবস্থান গইজ্জে। আর এক্কা হদ্দুর গেইয়ে? হদ্দে, "হুজুর, ইয়ত এক্কা লামন।" হদ্দে, "ইয়ান হন জাগা?" হদ্দে, "ইয়ানর এহনর নাম অইয়ে দে ইয়াসরব।" এহনর নাম? আশরফ ন, ইয়াসরব। অনে আইয়নর ফরে জাগা ইয়ানর নাম অইবো দে মদিনাতুল মুনাওয়ারা। আল্লার পয়গম্বরে বয়ান ফরমার, "জিবরাইল, আঁর বাড়ি তো মক্কা শরীফ, আঁই জাগা ইয়ানত কিয়ল্লা আইস্যুম?" হদ্দে, "হুজুর, অনে আইবান দে নয়। মেরাজর ভ্রমণ শেষ গরি অনে যেত্তে মক্কা শরীফর মইধ্যে আবার যাইবান, বছর 1.5 বছরর মাথার মইধ্যে এই মক্কার অসভ্য কাফের এবং মুশরিক অলে অনরে বাইধ্য গরিবো মাতৃভূমি ত্যাগ গরিবল্লাই। আল্লার পক্ষত্তুন অর্ডার অইবো, সিদ্দিকে আকবররে লই জাগা ইয়ানত আই যাইবান গই। জাগা ইয়ান এহন হনিকাই ন চিনে, অনে আইয়নর ফরে জাগা ইয়ানর এমন দাম বাড়ি যাইবো যে কিয়ামত ফইজ্জন্ত কুটি কুটি অনর আশেক অল, অনর উম্মত অল জাগা ইয়ানত আইবল্লাই আল্লার দরবারত হান্নাহাটি গরিবো। সুবহানাল্লাহ। کی بود یا رب که رو در یثرب و بطحا کنم، کی بود یا رب که رو در یثرب و بطحا کنم، گاه به مکه منزلم گاه در مدینه جا کنم، بر در باب السلامه یم بگریم زار زار، بر در باب السلامه یم بگریم زار زار، گاه به مکه منزلم گاه در مدینه جا کنم، گاه به باب جبرائیل از شوق واویلا کنم. ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, জাগা ইয়ান এহন হনিকাই ন চিনে, ইয়াসরব হইলে হনে চিনিবো? কিন্তু অনে আইয়নর ফরে জাগা ইয়ানর এমন দাম বাড়ি যাইবোই, জাগা ইয়ানরে বেগ্গুনে চিনিবো, বেগ্গুনে জাগা ইয়ানত আইবল্লাই বুলি আল্লার হাঁছে প্রার্থনা গরিবো, দোয়া গরিবো। যেইল্লা আঁরার ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাই আল্লার হাঁছে হাঁদের দে, نہ امریکہ نہ لندن سے ہو الفت، نہ امریکہ نہ لندن سے ہو الفت، ہمیں عشاق کعبہ کر خدایا، نہ جرمن سے نہ جاپاں سے ہو نسبت، ہمیں مست مدینہ کر خدایا، ہمیں مست مدینہ کر خدایا۔ ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাই ফোঁয়াইত্তে উডিয়েরে আল্লার দরবারত হাঁদের দে, আল্লাহ, মানুষ আমেরিকা যাইবল্লাই ফলাই গরে, লন্ডন যাইবল্লাই ফলাই গরে, জার্মান জাপান যাইবল্লাই বুলিয়েরে সর্বোচ্চ চেষ্টা গরে। আঁরে America, London, German, জাপানর ফাগল ন বানাই, ও আল্লাহ, আঁরে এক্কা গরি মক্কা মদিনার ফাগল বানাই দে, সুবহানাল্লাহ। نہ امریکہ نہ لندن سے ہو الفت، نہ امریکہ نہ لندن سے ہو الفت، ہمیں عشاق کعبہ کر خدایا، نہ جرمن سے نہ جاپاں سے ہو نسبت، ہمیں مست مدینہ کر خدایا۔ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, ওয়া, এক্কান হতা আছে। ফঁতত আইবার সতি ফিছদি ডাক মারি গেইল দে, তুঁই আঁরে ফিছা ফিরতো ন দঅ দে হঁ। আঁই আইবার সতি ফিছদি ডাক মারি গেইল দে, ফইলা উগ্গুয়া কি সুন্দর শাড়ি ফিন্দিয়েরে মাইয়াফুয়া উগ্গুয়া। হঅদ্দে হুজুর, ইবা বয়স অইয়ে দে 90, শাড়ি ফিন্দে দে 20 বছরগিয়া মাইয়াফুয়ার জর্জেট, ইবা অইয়ে দে দুনিয়া। অনরে ডাক মারি গিয়ে ফিছদি, অনে যদি ইক্কা চাইতেন, অনর উম্মত বেগ্গুন দুনিয়াদার অই যাইতই, দ্বীনল্লা একজনও ফা ন যাইতো, বেগ্গুন দুনিয়াদার অই যাইতই, একজনও দ্বীনদার ন অইতো। অনে ইক্কা ন চঅন দে, অনর উম্মতরে আল্লাহ হেফাজত গরিবো। সুবহানাল্লাহ। তো আরেগ্গুয়া দেইলাম দে দুর্বল মিক্কা বুড়া, ডাক মারি গিয়ে দে আঁরে। হঅদ্দে ইবা অইয়ে দে শতান। ইবা শতান। অনে যদি ফিছা ফিরতেন, তইলে অনর উম্মত বেগ্গুনরে শতানে গুমরা গরি ফেলাইতো। বেগ্গুনরে শতানে গুমরা গরি ফেলাইতো। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মেরাজর প্রথম পার্ট, মেরাজত মোট তিন্নো পার্ট। উগ্গুয়া অইয়ে দে মিনাল মসজিদিল হারাম ইলাল মসজিদিল আকসা, মসজিদে হারাম অইতে বাইতুল মুকাদ্দাস ফইজ্জন্ত। আর উগ্গুয়া অইয়ে দে মিন বাইতিল মুকাদ্দাস ইলা সিদরাতিল মুনতাহা, বাইতুল মুকাদ্দাসত্তুন সিদরাতুল মুনতাহা ফইজ্জন্ত। আর উগ্গুয়া অইয়ে দে সিদরাতুল মুনতাহাত্তুন আল্লাহর আরশ ফইজ্জন্ত। ইবা অইয়ে দে প্রথম পার্ট চলের দে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বাইতুল মুকাদ্দাস গেইয়ে। এডে যাইয়েরে দেহের দে সমস্ত নবী অল বেগ্গুনরে আল্লাহ একত্রিত গরি গিয়ে। ইয়ত সাইট হিসাবে, মানে ইয়ান আঁর আলোচনার বিষয়বস্তু নয়, সাইট হিসাবে নবী অল সম্পর্কে আফাদতে দুইয়ান জিনিস জানি রাইবেন। এক্কান অইয়ে দে সমস্ত নবীগণ জিন্দা। সমস্ত নবীগণ বেগ্গুন ন হঅদ্দে, এডে ওয়াবি থাকি গিয়ে দে না? মরা হইবল্লা নি নবীরে? 14 গুষ্টি উদ্ধার অই ফেলাইবো, মরা ন হইয়ো। হ্যাঁ, সমস্ত নবী জিন্দা। রসুলে ফরমাদ্দে, "আল আম্বিয়াউ আহইয়াউন ফি কুবুরিহিম।" সমস্ত নবী এন্তেকালর সাথে সাথে আবার জীবিত অই যাগই। এন্তেকালর সাথে সাথে। তইলে নবী জিন্দা অন, ইয়ান শুধু আঁরার নবীর বৈশিষ্ট্য নয়, সমস্ত নবীর বৈশিষ্ট্য। ইয়ান শুধু আঁরার নবীর বৈশিষ্ট্য নাকি সমস্ত নবীর? তো নবী অল এন্তেকালর ফর ফর কি অই যাগই? জিন্দা অই যাগই। আবার হঅদ্দে ফি কুবুরিহিম, ইতারা জিন্দা অইয়েরে ফারায় ফারায় ন বেড়ায়। ইন ওয়াজ বুঝন না হই ন ফারি। যে যেডে মনে চায় এডে আনি ফেলাই ন ফারিবা। সিয়ার এক্কান ডাকি হালিরা এডে আইস্যে দিয়া ন ফারিবা কো। রসুলে হঅদ্দে ফি কুবুরিহিম। আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من صلى علي عند قبري سمعته، ومن صلى علي نائيا أبلغته، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আঁর উম্মত অল, যারা টিঁয়া হরচ গরি, ফইসা হরচ গরি, রওজায়ে পাকর সামনে আইয়েরে, নবীর রওজায়ে পাকর সামনে যাই, বাবুস সালামদি মানুষ লাইন ধরি ধরি ঢুকের, আল্লাহর পয়গম্বররে সালাম গরিবল্লাই। পয়গম্বরে বয়ান ফরমার, উম্মত, আমার রওজার সামনে থিয়াইয়েরে তুঁই যদি আমারে ডাক মারো, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ। এভাবে গরি হনো উম্মতে যদি ডাক মারে, পয়গম্বরে ফরমাদ্দে, সামিতুহু, আমি নিজর হানে ওই সালাম ইবা শ্রবণ গরি ফুনি এবং সাথে সাথে আমার উম্মতর সালামর জবাব দি। আবার হনিক্যা যদি বোয়ালিয়া এলাকাত্তুন রসুলর উঅর দরুদ ফরিয়ে, ও মুরব্বি অল, ওয়াবি সুন্নির হইজ্জা গইত্তে গইত্তে চুল-দাড়ি সাদা গরি ফেলাইলা, চোগর বোঁর ফাগাই ফেলাইলা, হাম তো ন গরিলা, হইজ্জা ফসাদ বাদ দঅ গই, মসইদত্তুন বাড়িত যাইতো লাইগ্যন, ওয়াবি সুন্নির গফ ন মারি, বই বইয়েরে আল্লাহর পয়গাম্বরর উঅর দরুদ শরীফ ফরো না, বাড়িত্তুন যাইবার সতি হাতত উগ্গুয়া তসবি লইয়েরে ফরো না, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবা একেবারে সংক্ষিপ্ত দরুদ। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর পয়গম্বরে বয়ান ফরমার, আঁর যেই উম্মত দূরত্তুন থাই আঁর উঅর দরুদ পাঠ গরিবো, উম্মত যিবা ফরিগে, 1 নম্বরত ইবার নাম লেইবো, 2 নম্বরত ইবার বাফর নাম লেইবো, 3 নম্বরত ফরিগে দে জাগা ইয়ানর নাম লেইয়েরে হাবসিন বেগ্গিন প্রত্যেক সোমবার এবং বিশিদবারে রওজায়ে পাকত লই যাইয়েরে ফেরেশতা অলে আল্লাহর পয়গম্বরর হাতর মইধ্যে জমা দিবো। সুবহানাল্লাহ। خود خدا کہتا ہے صلوا، پھر بھی انتم غافلون۔ خود خدا کہتا ہے صلوا، پھر بھی انتم غافلون۔ مومنو واجب ہے تم پر، افعلوا ما تؤمرون۔ مومنو واجب ہے تم پر، افعلوا ما تؤمرون۔ আল্লাহর পয়গম্বরে ফরমাদ্দে, উম্মত, দূরত্তুন থাই হনিক্কা যদি আঁর হাছে সালাম ফোঁছাইয়্যো, দরুদ ফরিগিয়্যো, ফেরেশতা অলে আনি আঁর এডে ফোঁছাই দিবো। আমার রওজার সামনে আইয়েরে যদি তুঁই আঁরে সালাম দিয়ো দে অয়, আঁই নিজর হানে ফুনি। সুতরাং এ হতা প্রমাণ অইয়্যে আল্লাহর পয়গম্বরর বেয়াফারে আঁরা কি হইয়্যুম? আঁরার নবী মুর্দা নবী নয়। খোদার কসম, আঁরার নবীরে মুর্দা ন হই, আগেও ন হই, এহনো ন হইর, সামনেও ন হইয়্যুম। মানুষ অলরে মিথ্যা অফবাদ ন দিয়ো, মানুষ অলরে মিছা এলজাম ন লাগাইয়্যো। আল্লাহর পয়গম্বর অইয়্যে দে জীবিত, আঁরার নবী জিন্দা নবী। 2 নম্বর, আল্লাহর পয়গম্বর রওজায়ে পাকর মইধ্যে জীবিত অবস্থাত আছে। মানুষ যেত্তে বাবুস সালামদি ঢুকিয়েরে যাইয়েরে সালাম দে, আল্লাহর পয়গম্বরে সাথে সাথে সালামর জবাব দে। সুবহানাল্লাহ। তইলে সমস্ত নবী অল মারা যনর সাথে সাথে কি অই যায়গই? ইয়ার হইবা না ওয়াবি? আর ডাইবা না ইয়া নবীরে জিয়াতা হইতে মরা হই নি ইয়া? 1, 2 নম্বর অইয়্যে দে, উন আবার ইক্কে ইক্কে ন বেড়ায়। এনে রইত্তারো উডানত, সইত্তারো মিলাদত, মাহফিলত সেরিন ইক্কে ইক্কে ন যায়। রসুল হডে আছে? রওজায়ে পাকত আছে। তইলে আল্লায় সমস্ত নবী রসুল এন্তেকালর ফরে জীবিত গরি আপনা আপনা রওজার মইধ্যে অবস্থান গরার। ইল্লা, হ্যাঁ, শুধু একদিনর লাই ইতারারে অনুমতি দিয়ে দে। এই, আজিয়া হনিক্কা এডে থাই ন ফারিবা, আজিয়া বেগ্গুন বাইতুল মুকাদ্দাস যগই। নবী অলে হদ্দে, পরওয়ারদেগারে আলম, বাইতুল মুকাদ্দাসত কি? হদ্দে কেন, কি অইবো? আজিয়া আরশে আজিমর প্রধান মেহমান, আরশে আজিমর মেহমানে আলা ইবা হন? আরশে আজিমর প্রধান অতিথি হন অইয়্যে দে এদিন? وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آمد کے لیے بے چین فطرت تھی، وہ آئے نغمۂ داؤد میں جن کا ترانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا، وہ آئے جن کے خاطر مضطرب تھی وادیٔ بطحاء، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کو حق نے گودِ خلوت میں ہی پالا تھا، وہ آئے جن کو رب نے گودِ خلوت میں ہی پالا تھا، وہ آئے جن کے دم سے عرشِ اعظم پہ اجالا تھا۔ আল্লাহ পাক পরওয়ারদেগারে আলম হদ্দে, ও নবী অল, আজিয়া বাইর অ বেগ্গুন, যাইয়েরে বাইতুল মুকাদ্দাসত অবস্থান গরগই। নবী অলে হদ্দে, পরওয়ারদেগারে আলম, আঁরা বাইতুল মুকাদ্দাসত কিয়ল্লা যাইতাম? হদ্দে কিয়ল্লা হইত ফারনি? আজিয়া আরশে আজিমর প্রধান অতিথি মেহমানে আলা আমার নবী শেষ জমানার নবী, সমস্ত নবী অলর নবী, সমস্ত কায়নাতর নবী, সমস্ত নবী অলর নবী, সমস্ত নবী অলর সরদার মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আমি আল্লাহ আরশে আজিমর প্রধান অতিথি বানাই, ইস্তেকবাল গরিবল্লাই, বারাই লইবল্লাই, উজাই লইবল্লাই তোঁয়ারা বেগ্গুন বাইতুল মুকাদ্দাসর মইধ্যে যাইয়েরে অবস্থান গরো গই। এই একদিনল্লাই আল্লাহ সমস্ত নবী অলরে নিজ নিজ রওজাত্তুন, কবরত্তুন বাইতুল মুকাদ্দাসর মইধ্যে উপস্থিত গরি। সুবহানাল্লাহ। হতান আইস্যে দে ইয়ত্তু ইয়া। গুস্সা অইয়ো না হনে? তইলে সমস্ত নবী অল বেগ্গুন উপস্থিত। আল্লাহর পয়গাম্বর আইস্যে। আইয়েরে জিবরাইল আমিনে আজান দিয়ে। এহন নোয়াজ ফরাইবো। বেগ্গুনে চার দে এক্কা ইমামতি গরিবল্লাই। কি গরিবল্লাই? কিয়া? ইতারা ইয়ার আগে ইমামতি গরি কিন্তু মুক্তাদি আছিল দে বেগ্গুন উম্মত, হঅ না ওয়া? ই হতা ন বুঝো? আঁর হতা বুঝা যার না? এডে আমি তুমি এবং সুতরাং অতএব ন হই ন কা বুঝি দিয়া। এই সমস্ত নবী অলে ইয়ার আগে ইমামতি গরি গিয়ে দে ফিছদি মুক্তাদি আছিল দে নবী নাকি উম্মত? উম্মত। এহন আজিয়া যিবা ইমাম অইবো, ইবার ফিছদি মুক্তাদি অইবো দে উনার উগ্গুয়া উম্মত নাই, বেগ্গুন নবী। এতল্লাই আদম আলাইহিস সালাতু ওয়াস সালাম হদ্দে, আঁই যেহেতু বেগ্গুনর বাপ, ইমামতি কেন আঁই গরিগিয়ুম আল্লাহর। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম হদ্দে, আঁই অইলাম দে খলিলুল্লাহ, ইমামতি আঁর নামে আইবো আল্লাহর। মুসা আলাইহিস সালাম হদ্দে, আঁই যেহেতু তুর ফাআরত ডাইরেক্ট আল্লাহর লয় হতা হই, ইমামতি কেন আঁরে দিবো আল্লাহর। ঈসা পয়গম্বর হদ্দে, আল্লাহ বাপ ছাড়া আঁরে সৃষ্টি গরিয়েরে আল্লাহর কুদরত প্রমাণ গরিগি, ইমামতি কেন আঁই গরিগিয়ুম আল্লাহর। আল্লাহ পাক পরওয়ারদিগারে আলম জিবরাইল আমিনরে ডাক মারের, ও জিবরাইল, যেই জাগাত মইধ্যে সমস্ত নবী উপস্থিত থাইবো, পৃথিবীত হনকিয়ার ইমামতি গরন জায়েজ নাই। যেই জাগাত নবী উপস্থিত আছে, পৃথিবীত হনকিয়ায় ইমামতি গরনর জায়েজ নাই। যেই জাগাত নবী উপস্থিত আছে, আদম সফিউল্লাহ, নূহ নজিউল্লাহ, ইব্রাহিম খলিলুল্লাহ, মুসা কালিমুল্লাহ, সুলাইমান হাইবাতুল্লাহ, দাউদ খলিফাতুল্লাহ, ইউসুফ নবিউল্লাহ, ঈসা রুহুল্লাহ, সমস্ত নবী বেগ্গুন যেই জাগাত উপস্থিত আছে, এই জাগাত আঁরার নবী আছে দে, এই সমস্ত নবী অলে ইমামতি গরিত ন ফারের। ফারের না? আঁই হত বড় বেয়াদব, নবীরে বোয়া গরাই রাহি, আত ঠেং বুঁড়িয়েরে উম্মতরে ওয়াজ গরিদ্দে, আঁর নান বেয়াদব গাছে বাঁশে ধরিবো না হঅ চাই। যেডে আদম সফিউল্লাহ অইতে সমস্ত নবী অল বেগ্গুন উপস্থিত থাইয়েরে, আঁরার নবী আছে দে ইমামতিত ন যার, ইমামতি গরনর অনুমতি আল্লায় ন দের। আল্লাহ জিব্রাইলরে ডাক মারের, ও জিব্রাইল, সমস্ত নবী অল যিয়ানদি উপস্থিত আছে, ইয়ানদি শুধু ইমামতি গরিত ফারিবো দে একজন, তাড়াতাড়ি আমার হাবিবরে ইমামতির মসল্লাত টানি দঅ, সমস্ত নবীরে আঁর নবীর ফিছদি ইমাম মুক্তদি বনিয়েরে নামাজ আদায় গইত্তো হঅ। আল্লাহর পয়গাম্বরে নামাজ ফরাইয়ে, সমস্ত নবী মুক্তদি বইন্যে। এই তারিখত্তুন আঁরার নবীর উপাধি অইয়ে দে ইমামুল আম্বিয়া। আঁরার নবী সমস্ত নবী অলর ইমাম। সুবহানাল্লাহ, সুবহানাল্লাহ। ইবা অইয়ে দে মেরাজর প্রথম পার্ট। আরেক পার্ট অইয়ে না কেন? দ্বিতীয় নম্বর পার্ট, বাইতুল মুকাদ্দাসত্তুন উঅর মিক্কা প্রথম আসমান অইতে, জমিন অইতে প্রথম আসমান ফইয্যন্ত 500 বছরর দূরত্ব। প্রথম আসমান ইয়ান মুটা দে 500 বছরর দূরত্ব। প্রথম আসমান অইতে দ্বিতীয় আসমান 500 বছরর দূরত্ব, দ্বিতীয় আসমান ইয়ান মুটা 500 বছরর দূরত্ব। এভাবে সমস্ত আসমান বেগ্গিন আল্লাহ পাক পরওয়ারদিগারে আলম এক্কান সিঁড়ির মাধ্যমে জিবরাইল আমিন সহ আঁরার নবী সহ দুনুজন রওয়ানা দিয়ে আইতে আইতে প্রথম আসমানত আইস্যে, আইয়েরে বাড়ি দিয়ে, ভিতরত্তুন আওয়াজ আইয়ের, من أنت؟ জিব্রাইলে হয় দে, أنا جبرائيل। ভিতরত্তুন আওয়াজ আইয়ের, ومن معك؟ তোঁয়ার ফোঁয়ারে আছে দে ইবা হন? হদ্দে, هذا محمد رسول الله صلى الله عليه وسلم। হদ্দে, অনুমতি আছে নে? কেন অনুমতি আছে নে? ইবা আজিয়া আরশে আজিমর মেহমানে আলা, প্রধান অতিথি। প্রথম আসমানর গেইট খুলি দিয়ে, আল্লাহর পয়গাম্বর গেইয়ে, যাইয়েরে দেহেদ্দে আঁরার বাফ আদম আলাইহিস সালাম। প্রথম আসমানত আদম আলাইহিস সালামল্লা সাক্ষাৎ অইয়ে, হতাবার্তা শেষ গরি আবার গেইয়ে দ্বিতীয় আসমানত। দ্বিতীয় আসমানত যাই এডে দেহেদ্দে হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালাম। আঁরার পয়গাম্বরে ঈসা আলাইহিস সালামল্লা হতাবার্তা শেষ গরি আবার গেইয়ে তৃতীয় আসমানত। তৃতীয় আসমানত যাই সাক্ষাৎ অর হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালামল্লা। ইউসুফ আলাইহিস সালামল্লা সাক্ষাৎ অই আবার গেইয়ে চতুর্থ আসমানত, এডে সাক্ষাৎ অদ্দে হযরতে ইদ্রিস আলাইহিস সালাতু ওয়াস সালামল্লা। ইদ্রিস আলাইহিস সালামল্লা হতাবার্তা শেষ গরি আবার গেইয়ে দে পঞ্চম আসমানত, পঞ্চম আসমানত সাক্ষাৎ অদ্দে হযরতে হারুন আলাইহিস সালাতু ওয়াস সালামল্লা। হারুন আলাইহিস সালামল্লা হতাবার্তা শেষ গরি আবার গেইয়ে দে ষষ্ঠ আসমানত, এডে সাক্ষাৎ অদ্দে হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামল্লা। মুসা আলাইহিস সালামল্লা হতাবার্তা শেষ গরি আবার গেইয়ে দে সপ্তম আসমানত, এডে সাক্ষাৎ অদ্দে খলিলুল্লাহ মুসলিম জাতির পিতা সাইয়্যিদুনা ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম। নবী অলল্লা সাক্ষাৎ গরি এবার সিদরাতুল মুনতাহার ইয়ত যাই, জন্নতত গেইয়ে, জন্নত টন্নত ঘুরি চাইয়ে, ইয়ার ফরে জাহান্নামত গেইয়ে, জাহান্নামর আজাব তাজাব ইন চাই, সিদরাতুল মুনতাহার ইয়ত আইয়েরে জিব্রাইলে হদ্দে, আর নয়, আঁই আরেক্কে যাই ন ফারিয়ুম। ইন কি অইবো? কেন আরেক্কে যাই ন ফারিবা? তুঁই এদ্দুর দূরত্তু এই ফইজ্জন্ত আঁর ফোঁয়ারে ফোঁয়ারে আছো, ইয়ত আইয়েরে আবার চলন না, খুঁড়া গাদর গিয়ো, গেড্ডর গিয়ো দে। ইক্কে চলো না যাই গই, এদ্দুর আইস্যো ফোঁয়ারে গেলে অসুবিধা আছে না? হদ্দে নয় হুজুর, আঁই যনর পারমিশন নাই, অনুমতি নাই। কি অইবো, তুঁই নূরর রাজা নঅ নে? তুঁই সাইয়্যিদুল মালাইকা নঅ নে? সামনে যাই কেন ফাইত্যা? জিবরাইল আমিনে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই সাইয়্যিদুল মালাইকা ঠিক আছে, নূরর রাজা ঠিক আছে, আঁই যদি সামনর মিক্কা আরেক কদম বাড়াই, এক চুল পরিমাণ যদি সামনর মিক্কা অগ্রসর অই, আঁত্তুন 600তান নূরর ডানা আছে, পর্দা আছে, ফাঁক আছে। আঁই যদি আরেক কদম সামনর মিক্কা বাড়াই, আঁর সমস্ত ডানা বেগ্গিন জ্বলিয়েরে ছাই অই যাইবো। جو سدرہ منتہا جبریل ہمیں کیا، جو سدرہ منتہا جبریل ہمیں کیا، وہ سدرہ مبتدا پیارے نبی کیا۔ যিয়ানদি যাইয়েরে সাইয়্যিদুল মালাইকা, নূরর জগতর শ্রেষ্ঠ রাজা, ইবার ক্ষমতা যিয়ানদি যাই সারেন্ডার অর, ইয়ানদি যাইয়েরে সাইয়্যিদুন নাস, সমস্ত মানব জাতির সর্দার, সর্বকালের সর্বশ্রেষ্ঠ মহামানবর পাওয়ার শুরু অইয়ে। সুবহানাল্লাহ। جو سدرہ منتہا جبریل ہمیں کیا، وہ سدرہ مبتدا پیارے نبی کیا، کیا کروں میں بیاں پیارے نبی کی شان میں، کیا کروں میں بیاں پیارے نبی کی شان میں، جس نے انہیں پیدا کیا خود ہی شیدا ہو گیا، جس نے انہیں پیدا کیا خود ہی شیدا ہو گیا۔ জিবরাইল আমিন ইয়ত্তুন স্টপ অই গিয়ই। আবার আল্লাহর পয়গাম্বরে সিদরাতুল মুনতাহাত্তুন উঅর মিক্কা যার, যাইতে যাইতে আল্লাহ পাকর আরশ আজিম ফইজ্জন্ত ফোঁইছ্যে। হঅদে মেরাজর দিন রাতিয়া আঁরার নবীয়ে সরাসরি আল্লাহরে দেইক্যে নে ন দেহে? আঁরা বেগ্গুনর আকিদা বিশ্বাস, আল্লাহর পয়গাম্বরে মেরাজর দিন রাতিয়া সশরীরে সচক্ষে আল্লাহরে দেইক্যে। সুবহানাল্লাহ। আল্লাহরে দেইক্যে। আল্লাহর পয়গাম্বর যাইয়েরে আল্লাহরে হাদিয়া দের। কি হঅর? التحيات لله والصلوات والطيبات। এবার আল্লায় নবীরে সালাম দের। হনে হারে সালাম দেদ্দে? আল্লায় নবীরে সালাম দের। কেন হই? অ নবী সালাম। ইন ওয়াজ ন বুঝো তো না নিয়া। সালাম কেন গরি দে সয়া? আসসালামু আলাইকা আইয়ুহান নবী ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসসালামু আলাইকা আইয়ুহান নবী। সালাম আগে নাকি নবী আগে? আসসালামু আলাইকুম মামু, অমু সালাম, বেশ কম আছে না নাই? আল্লাহ হদ্দে, আসসালামু আলাইকা আইয়ুহান নাবিয়্যু ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহর পয়গাম্বরে সালামর জোয়াব দের, আসসালামু আলাইনা ওয়া আলা ইবাদিল্লাহিস সালিহিন। এই দৃশ্য ইয়ান যেত্তে দেইক্যে, আরশ বহনকারী ফেরেশতা অল যারা আছিল, বেগ্গুনে ডাক মারি উইট্যে, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। কিয়ামত ফইয্যন্ত যারা নামাজ ফরিবো, তাশাহহুদর মইধ্যে ইয়ান ফরা ফরিবো নে ন ফরিবো হঅ চাই? আত্তাহিয়াতু লিল্লাহ ওয়াস সালাওয়াতু ওয়াত তাইয়্যিবাত। আসসালামু আলাইকা আইয়ুহান নাবিয়্যু ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসসালামু আলাইনা ওয়া আলা ইবাদিল্লাহিস সালিহিন। আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। ডাইরেক্ট আল্লাহর আরশ আজিম ফইয্যন্ত ফোঁইছছে। ইবা এমন একজন নবী এরি। ও ভাইঅল, নবীর শান কেনে উম্মতে বয়ান ন গরিবো? আঁরার নবী ইবা এমন একজন পয়গাম্বর নয় নে, যিবায় জমিনত্তু থাইয়েরে কদম বাড়াইলে, তুঁই যাইতে যাইতে বেশি চাঁদর দেশ ফইয্যন্ত যাইত ফারো দেরি। কিন্তু আঁরার নবীরে দুনিয়ার হনো বিজ্ঞানীর লাই তুলনা ন গরিবো। আঁরার নবী যেত্তে জমিনত্তু থাই কদম বাড়ায়, কিয়ো চাঁদর দেশ, অদ্দো সূর্যর দেশ, সাত আসমান পাড়ি দিয়েরে ডাইরেক্ট আরশ আজিম ফইয্যন্ত ফোঁছি যায়। সুবহানাল্লাহ। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর আরশ আজিমত যাই ডাইরেক্ট আল্লাহর লয় সাক্ষাৎ গরি গিয়ে, সুবহানাল্লাহ। আল্লায় আঁরার লাই 50 ওয়াক্ত নামাজ হাদিয়া দিয়ে, হঅ ওয়াক্ত? ইয়ত হক্কা হতা বুঝি লইয়া, আর নইলে ফেঁস অই যাইবোই। আল্লায় নুয়াজ দিয়ে দে হঅ ওয়াক্ত? 50 ওয়াক্ত। আইতে আইতে মুসা আলাইহিস সালাম ফইয্যন্ত আইস্যে। মুসা আলাইহিস সালামে হদ্দে, "ওয়া, আল্লায় কি দিয়ে?" হদ্দে, "50 ওয়াক্ত নুয়াজ দিয়ে।" মুসা আলাইহিস সালামে হদ্দে, "বনি ইসরাইলরে দুই ওয়াক্ত নুয়াজ ফরাইতে আঁর দুঃখে কুঁইরে মিডা ন হায়। শুধু দুই ওয়াক্ত ফরাই ন ফারি, অনর উম্মত 50 ওয়াক্ত দিনে ঘন্টায় দুইবার, দুইবারত্তু বেশ ফরের, 24 দুগুণ 48, আরো দুইবার থাই যার গই। ঘন্টায় দুইবার নুয়াজ ফইত্তো। আল্লাহর হাঁছে আবার যন, যাইয়েরে আল্লাহরে হঅন গই এক্কা হমাই দিবল্লাই। আঁরার নবী আবার আইস্যে আল্লাহর হাঁছে। ও আল্লাহ, এক্কা গরি হমাই দঅ না, আঁর উম্মতত্তুন হষ্ট অইবো। আল্লায় ফাঁচ হমাই দিয়ে। আবার আইস্যে মুসা আলাইহিস সালামর হাঁছে। ন অইবো, আবার যঅ। আবার আল্লাহর হাঁছে গেইয়্যে, আবার ফাঁচ হমাইয়্যে। এভাবে নয়বার আসা যাওয়া গরি গিয়ে, ফইত্যেক বারত ফাঁচ, ফাঁচ, ফাঁচ হমাইয়েরে মোট হবার হমাই দিয়ে? ফাঁচ নং 45, 45 হমাই দিয়ে, 45 হমাই দিয়ে। আইচ্ছা, আল্লায় আগে অইতে জানে নে, দিবো দে ফাঁচ অক্ত ইয়ান আল্লায় আগে অইতে জাইনতো নে? ন জাইনতো? হল্লা কি গেল লারাত? মারি ফেলি। আল্লায় ন জানে দে কিছু আছে নাকি? আঁর আল্লায় নবীর মাধ্যমে নামাজ ফাঁচ অক্ত দিবো দে ইয়ান 50 অক্ত দিবার আগে অইতে আল্লায় জাইনতো নে ন জাইনতো? তো এদিন আনুষ্ঠানিকতা কিয়ল্লা গরিল? দিলে এক্কুবারে ফাঁচ দি ফেলাইতো, 50 দের কা? এক। নম্বর 2, 50 দঅনর ফরে হমাইবো দে এডে 45 হমাই দিবো। ইয়ান আল্লায় জানে নে ন জানে? তো এক্কুবারে 45 হমাই দিলে ফুরাই যাইতো, নবীরে এতবার আনা নেওয়া কিয়ল্লা গরি গিয়ে? হদিন বেগ্গিন বুঝিবল্লাই এশকর মসলা ইবা অইয়্যে দে আলাদা। وللناس فيما يعشقون مذاهب। এশকর মসলা ইবা অইয়্যে দে আলাদা। তামাম পৃথিবীত আল্লায় যত নবী রসুল ফাটাইয়্যে, সমস্ত নবী রসুল বেগ্গুন অইয়্যে দে আশেক, আল্লাহ অইয়্যে দে মাশুক। সমস্ত নবী রসুল বেগ্গুন অইয়্যে দে আশেক, আল্লাহ অইয়্যে দে মাশুক, অর্থাৎ সমস্ত নবী রসুল বেগ্গুনে জীবন উৎসর্গ গরি আল্লাহরে তোয়ার, আর আল্লাহ অইয়্যে দে নিজে আশেক, মাশুক অইয়্যে দে আঁরার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ পাক পরওয়ারদিগারে আলম আগে অইতে জাইনতো, 45 হমাইবো দে ইয়ান আল্লাহ জানে। তারফরও নবার নবীরে আনা নেওয়া কিয়ল্লাই গইজ্জে দে? হদে ইন বেগ্গিন আশেক মাশুকর মাঝখানে এমন এক্কান ভেদ, ইন দুনিয়াত আর হনিকায় ন জানিবো। নয়বার নবীরে আনা নেওয়া গরাই আল্লাহ আঁরার নবীল্লাই সাক্ষাতর মাত্রা বাড়াই দিয়ে দে, সুবহানাল্লাহ। یہ رمز ہے کچھ عاشق معشوق کے مابین، یہ رمز ہے کچھ عاشق معشوق کے مابین، سمجھا ہے جنہیں خلق میں ایک سرور کونین، سمجھا ہے جنہیں خلق میں ایک سرور کونین۔ আল্লাহ হদ্দে, ও নবী, অনরে আঁই ফথমে দিয়ি দে 50, ইন আঁই লেই ফেলাইয়ি বালামত, হমাইয়ি they in এত্তু ন হাডি। লেই ফেলাইয়্যে দে হদ্দুর? 50 লেই ফেলাইয়্যে, হমাইয়্যে they in এডে। দুয়ানর মইধ্যে বাইক্কা অইলে উয়া, 10,000 টিঁয়া বাইক্কা। তো ফরদি যুন জমা দিয়ুন এত্তু বিয়োগ দে দে ন? আল্লাহ হদ্দে আঁই বিয়োগ ন দি, যোগ গরি দে। আঁই বিয়োগ ন দি, যোগ গরি দে। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই ফথমে দিতে অনরে 50 যেত্তে দিয়ি ইবা লেই ফেলাই। ফরদিন নবার আনা নেওয়া গরি, 5 5 45 যুন হমাইয়ি, ইন আঁই বিয়োগ ন গরি, তার মানি অইয়্যে দে, অনর উম্মতে নমাজ ফরিবো দে ফাঁচ অক্ত, সওয়াব দিয়ুম দে আঁই 50 অক্তর, সুবহানাল্লাহ। ফজর, জোহর, আসর, মগরিব اور عشاء۔ فجر، ظہر، عصر، مغرب اور عشاء، ہو حضور قلب سے پانچوں ادا، ظلمت دل دور کرتی ہے نماز، ظلمت دل دور کرتی ہے نماز، دل میں ایماں نور بھرتی ہے نماز، نور ایماں دل میں بھرتی ہے نماز۔ আল্লাহর পয়গম্বর আবার মেরাজত্তুন আইযার গই, বাইতুল মুকাদ্দাস আইয়েরে মক্কা শরীফ উজু রওয়ানা দিয়ে। আইবার সতি ফথর মইধ্যে মানুষ হদুন লগ ফাইয়্যে, মক্কার ব্যবসায়িক দল, ইতারাল্লা হতা টতা হইয়্যে, উট উগ্গুয়া আঁজি গিয়্যে দে ইবা দেহাইয়্যে দিয়ে, ইন্দি গিয়্যে দে উয়া, হতাবার্তারা হই, আল্লাহর পয়গম্বর আবার মক্কা শরীফ আইগিয়্যই। অল্ফ টাইমত এত লম্বা সফর গরি আইগিয়্যই দে, নবীয়ে নিজে গরিগিয়ে দে নাকি আল্লায় গরাইয়্যে দে? বন্দায় নিজর সাইধ্যে গরিত ন ফারে, আল্লায় চাইলে তামাম পৃথিবী বেগ্গিন ভাঙি দিত ফারে নে ন ফারে? দুনিয়ার মন্ত্রীর সম্মান রক্ষার্থে মন্ত্রী আইবো দে, যদি সমস্ত ট্রাফিক অলে গাড়ি বেগ্গিন এক বাঁশি মারিয়েরে স্টপ গরি রাইত ফারে, মন্ত্রী যনর ফরে গাড়ি আবার চালু গরিত ফারে। তামাম দুনিয়ার রাজা, বাদশা, মন্ত্রী, মন 4, মন 5, মন 6, তামাম পৃথিবীর সম্মানী মানুষ বেগ্গুন এক্কান দিরে আইলো, আঁরার নবীর মতো সম্মানী ন অইবো। এতল্লাই আঁরার নবীর মেরাজর ভ্রমণত আল্লায় তামাম পৃথিবীর ঘড়িরে হই দিয়ে দে, খবরদার, আমার নবীর সফর যেতক্ষণ শেষ ন অইবো, কেঁডা ইক্কো ন যাবি, ইক্কো ন যাবি। সুবহানাল্লাহ। আইয়েরে কাফের অলর লই বইস্যে, হর, ও, আঁই গত রাতি আল্লায় আঁরে নিয়ে দে, এত্তুন ফইলা বাইতুল মুকাদ্দাস, এত্তুন প্রথম আসমান, এডে আদম আলাইহিস সালামর সাক্ষাৎ গরি, দ্বিতীয় আসমানত ঈসা আলাইহিস সালামর সাক্ষাৎ গরি, তৃতীয় আসমানত ইউসুফ পয়গম্বরর সাক্ষাৎ গরি, চতুর্থ আসমানত ইদ্রিস পয়গম্বরর সাক্ষাৎ গরি, পঞ্চম আসমানত হারুন, ষষ্ঠ আসমানত মুসা, সপ্তম আসমানত ইব্রাহিম, ইতারাল্লা দেহা সাক্ষাৎ গরি, বেহেশত দুজখ চাই, আল্লাহর আরশে আজিমত যাই সালাম কালাম গরি, হতাবার্তারা হই, 50 অক্ত নোয়াজ দিল মুসার ফরামর্শে হমাইতে হমাইতে ফাঁচ অক্ত নোয়াজ লইয়েরে আঁই আবার তোঁয়ারার সামনে আইগি দে। হ্যাঁ, হইয়ে মক্কার কাফের অলে হদ্দে, ইবা আগে তো আছিল দে 8 আনা ফঅল, 8 আনা গম, ইয়া তো 16 আনা ফঅল অই গিয়ে ফাল্লা। ইয়ত্তুন বাইতুল মুকাদ্দাস যাইতে মাইলা। কেনে অল্প টাইমে? ই ফলাই গরাত না? ই কি হঅ? হদা হই দিয়ে। কাফের অল বেগ্গুনে ঠাট্টা গরের। আবু জাহিল্লে দুঁরি আইস্যে আবু বকর সিদ্দিকর হাঁছে। ও আবু বকর, তোঁয়ার দুস্ত কি হঅর চঅ গই উয়া। হ কি হঅর? হদে ইবা বলে গত রাতিয়া অল্ফ টাইমত এত্তুন বলে ফইলা বাইতুল মুকাদ্দাস গেইয়্যে, এত্তুন বলে আসমান, সাত আসমান ফাড়ি দি, বেহেশত দুজক চাই, আল্লার আরশত যাই, আবার বলে রাইতে রাইতে আইগিয়্যে দে। এচ্ছিন এইল্যা ফঅলা হতা তোঁয়ার বন্ধুয়ে হয় নে? আবু বকর সিদ্দিকে হদ্দে, হইয়্যে নাকি? নিজর হানে ফুনি আইদ্দে। এহন এই যে হঅর উয়া, তুঁই যাইছ না নইলে? আবু বকর সিদ্দিকে বয়ান ফরমার, ও আবু জাহাল, আমার নবীর জুবানে মুবারকত্তুন যদি বাইর অইয়্যে দে অয়, অল্ফ টাইমত যেদ্দুর হইয়্যে, ইয়ার ডবল যদি দূরেও যদি আঁর নবীয়ে হইয়্যে দে অয়, আঁত্তুন আর হনো অসুবিধা নাই, আমি আবু বকর নির্দ্বিধায় মানি লইলাম। সুবহানাল্লাহ। আল্লাহ হদ্দে, ও নবী, আজিয়াত্তুন আবু বকর শুধু আবু বকর নয়, আজিয়াত্তুন আবু বকরর উপাধি দিলাম দে সিদ্দিকে আকবর। সুবহানাল্লাহ। معراج کی تصدیق سے بو بکر ہو صدیق، انکار سے بو جہل ہوئے دین کا زندیق۔ کہتے ہیں محمد کی یہ معراج تھی روحی، حق یہ ہے کہ معراج تھی جسمانی و یقظی۔ معراج تو کرسی شدہ و سبع سماوات، آدم سے براہیم سے بھی ہوئی ملاقات، آدم سے براہیم سے بھی ہوئی ملاقات۔ রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কাফের অলর হনো বতে বিশ্বাস লই যাই ন ফারে। ফরিশেষে কাফের অল হদুন আইয়েরে ফরামর্শ গরিয়েরে ফ্রশ্ন গরের দে। হদে, আইচ্ছা, আইচ্ছা, ঠিক আছে। উদ্দিরগিন বাদ দঅ। শুধু যদি বাইতুল মুকাদ্দাস গেইয়্যে দে অয়, চাই আঁরারে হঅ চাই, বাইতুল মুকাদ্দাসর মইধ্যে দইন ডাকদি জানালা হউয়ান, দরজা হউয়ান, জানালার ফঁট হউয়া, উক হউয়া, তজ্জা হউয়া, ফেরাক হউয়া, ইন বেগ্গিন আঁরারে হিসাব দঅ চাই। ইন মানুষ আর ইন গইত্তো চাইদ্দে না। মসজিদ ইয়ানর মইধ্যে নোয়াজ ফরেদ্দে মানুষ, ধরো উগ্গুয়া মানুষ 40 বছর নোয়াজ ফরি গিয়ে, তো 40 বছর বাদেও যদি অনে ফুছার লন, উগ্গুয়া নোয়াজ ফরি গিয়ে দে ইয়ানর মইধ্যে জানালা আছে দে, এডে তজ্জার মইধ্যে ফেরাক হউয়া? তা কি জানি? তুই এডে জানালার ফঁট গইনতে গিয়ে দে না। কিন্তু কাফের অলে ফ্রশ্ন গরেদ্দে এইল্যা, আঁরার নবীর চেহারা মলিন অই গিয়ে। এহন নবীর চেহারা যদি দুনিয়ার মইধ্যে মলিন অয়, জাহান্নামর আগুনর তাপমাত্রা বাড়ি যাগই। নবীর চেহারা যদি দুনিয়ার মইধ্যে মুচকি হাসি বাইর অয়, জন্নতত ফুল ফুডি যাগই। সুবহানাল্লাহ। আল্লাহ জিবরাইলরে ডাক মারি, "ও জিবরাইল, আঁর নবীর চেহারা কা হালা?" হদে কাফের অলে উল্টা পাল্টা ফ্রশ্ন গরেদ্দে। হনো অসুবিধা নাই। কাফেরর 14 নয়, 28 গুষ্টি বেগ্গুনরে লই হাতা হলম লই হালিয়া বেইন্যা আইতে হঅ, নবীরে হঅ হালিয়া জুয়াব দিবা বুলি। আঁরার নবীয়ে হদ্দে, ও, আঁই একজন একজন বারবার বেগ্গুনরে হই ন ফারিগিয়ুম। হালিয়া বেইন্যা আইস্যো চাই, বেগ্গুন আইস্যে হাতা হলম লই। তারফর দিন আল্লাহ পাক পরওয়ারদেগারে আলম ফুরা বাইতুল মুকাদ্দাসর এরিয়ার নকশা ইয়ান আঁরার নবীর সামনে আনি দিয়ে। আঁরার নবী চাই চাই হর, দইন ডাকদি জানালা এতোয়ান, দরজা এতোয়ান, দরজার মইধ্যে তজ্জা এতোয়া, উক এতোয়া, ফেরাক এতোয়া, ইন বেগ্গিন কাফের অলে লেই লইয়্যে, মানুষ উগ্গুয়া ফাটাইয়্যে যাইছা, ইঞ্চি টেপ লইয়েরে গেইয়্যে। আল্লার পয়গাম্বরে মক্কা শরীফত বইয়েরে যেভাবে হইয়্যে, এক চুল পরিমাণ বেশ কম ন অই, অদে অদে ফাইয়্যে, সুবহানাল্লাহ। রসুলে হদ্দে, তারফরেও যদি তরাত্তু বিশ্বাস ন লাইলে, অমুক গুষ্টির মানুষ হদুন ব্যবসায়িক মালর লাই গেইয়্যে দে, এই সতি আঁর লাই ইতারাল্লা ফঁতত দাহা অইয়্যে। উন আগামী হালিয়া বেল ডুফিবার আগে আগে এডে মক্কাত ঢুকিবো। ইতারাত্তু ফুছার লইস। রসুলে যেত্তে হইয়্যে ইতারা অফেক্কা গরের। ও মারে, তারফর দিন বেল ডুফি যার গই দে, উনরে ফঁতর মইধ্যে মেইল্লা ফিরাই ফাইয়্যে নাকি ফেসবুক চিবার হনো হবো, উন ন আইয়ের আর। এত্তে কি ফেসবুক আছিল না, ওয়ান এক্কান হই দেরি। এক্কান দি বই থাকি দইবো দেরি। ইতারা মক্কার কাফের অল বলে ফাআরর উঅর যাই চার গই। ইন্দি সূর্য লালি মারের, সূর্য ডুফি গেলই। রসুলে হইয়্যে দে সূর্য ডুফিবার আগে ইতারা আইবো। কিন্তু ইন্দি সূর্য ডুফি যার গই, এডে ফঁতত বই থাইক্যে। কাফের অলে ফাইয়্যে। আজি অইলে হমার সব মুহাম্মদরে মিথ্যা প্রমাণ গরিগিয়ুম। কিয়া? সূর্য এহন ডুফি যাইবোই। ইতারা সূর্য ডুফিবার আগে ন আইবো। তই মুহাম্মদরে ধরিগিয়ুম দে। তুঁই ন হইলা দে, সূর্য ডুফিবার আগে আইবো বুলি। আল্লার নবীর চেহারা আবার মলিন অই গিয়ে। আল্লায় ডাক মারের, ইয়া রাসূলুল্লাহ, অনর চেহারা কা মলিন? ওহুয়া আ'লামু বিহিম, আল্লায় জানে। তারফরেও ফুছার লদ্দে। হদ্দে, ও পরওয়ারদেগারে আলম, রব্বুল আলামিন, কাফের অলরে আঁই হইয়্যি দে, ওই ব্যবসায়িক দল ইবা সূর্য ডুফিবার আগে আগে মক্কাত প্রবেশ গরিবো। সূর্য ডুফিবার অক্ত অই যারগই, এহনো ফইয্যন্ত ন আইয়ের। আল্লায় বলে সূর্যরে ডাক মারের, এই সূর্য খবরদার, তুই ডুফিবার আগে হদুন মানুষ আইবো বুলি আঁর নবীয়ে মক্কার কাফের অলরে ওয়াদা দিয়ে, মক্কার কাফের অলরে হতা দিয়ে, তুই আরো এক্কা ফিছা আই যই। ঢুকের গই দে সূর্য ইবারে আল্লায় ফিছা আনি দিয়েরে, স্টপ থিয়াই থাক, যেতন ফইয্যন্ত আমার নবীর হতা অনুযায়ী মানুষুন মক্কাত প্রবেশ ন গরিবো, তুই আপনা স্থানত্তুন ন লড়িবি। সুবহানাল্লাহ। ইতারা আইস্যে, তারফরে সূর্য ডুইব্যে। এরফরে মক্কার কাফের অলে হদ্দে ন, হদ্দে আঁরা এতদিন মনে গইত্তাম দে, ইবার জাদু ইন চলে দে শুধু মানুষর উঅর, ইয়া দে এব্বে সূর্যর উঅর দে চলের, এব্বেরে বাইতুল মুকাদ্দাসত দে চলের, নসিবত নাই দে কাফের। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মেরাজর ঘটনা ইয়ান আবু জেহেলে ফুইন্যে দে হার জুবানত্তুন? ডাইরেক্ট নবীর জুবানত্তুন, কাফের। আবু বক্করে ফুইন্যে দে হাত্তুন? আবু জেহেল্লাত্তুন, এক নম্বরর ইমানদার। নসিব ভালা অইলে 1500 বছর ফরে বুয়াইল্লাত আইয়েরে ইমানদার। নসিব খারাপ অইলে নবীরে চাই চাই আইয়েরে বেইমান। আল্লায় আঁরারে এই মেরাজর ঘটনাত্তুন শিক্ষণীয় যত বিষয় আছে, সেই মোতাবেক আমল গরিবার তৌফিক দান গরুক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.